హలో ఫ్రెండ్స్, హాయ్, వెల్కమ్ టు మై ఫుడ్ ఫ్రెండ్. ఈరోజు ఈ వీడియోలో సూపర్ స్ట్రాంగ్ టీ చూపిస్తున్నానండి. జలుబు దగ్గు చేసినప్పుడు ఒక 2 రోజులు టీ తాగితే సరిపోతుందండి. జలుబు దగ్గు అవంతట అవి పారిపోతాయి. అంత స్ట్రాంగ్ టీ మన వెనకటి తరం వాళ్ళు కూడా చేసుకున్న టీ ఇది. మరి మసాలా ఛాయ్ని ఎలా ప్రిపేర్ చేయాలో చూసేద్దాం పదండి. ఫస్ట్ ఈ రెసిపీ కోసం రోల్ ఉంటే రోట్లోకి, లేదంటే చిన్న మిక్సీ జార్ తీసుకొని అందులోకి 1 ఇంచ్ వరకు దాల్చిన చెక్క వేసుకోండి. అలాగే 10 నుంచి 12 మిరియాలని వేసుకోవాలి. దాంతోపాటే 3 నుంచి 4 యాలకుల్ని, అలాగే 4 నుంచి 5 లవంగాల్ని వేసుకోవాలి. వీటితో పాటే ఇంకా సొంటి ఉంటే సొంటి వేసుకోండి, లేదనంటే మనం అల్లం కూడా వేసుకోవచ్చు. వీటిని వీలైనంత మెత్తని పొడిలాగా దంచుకోండి. ఈ విధంగా బ్లెండ్ చేసుకుంటే సరిపోతుంది, మిక్సీలో అయినా సరే. ఇలా బ్లెండ్ చేసుకున్న పౌడర్ని వేరొక బౌల్లోకి ట్రాన్స్ఫర్ చేసుకొని టీలో యాడ్ చేసుకుంటే సరిపోతుందండి. మీరు ఎక్కువ క్వాంటిటీ కూడా చేసుకొని స్టోర్ చేసుకొని ఎప్పుడంటే అప్పుడు మసాలా చాయ్ని పెట్టుకోవచ్చు. ఇలా ఇంకా మసాలా పౌడర్ అయితే రెడీ చేసుకున్నాం కాబట్టి నెక్స్ట్ స్టవ్ మీద బౌల్ తీసుకొని అందులోకి 2 గ్లాసుల వరకు వాటర్ని వేసుకోండి. ఏ కప్తో అయినా సరే 2 గ్లాసుల వరకు వాటర్ని తీసుకున్న తర్వాత 1 ఇంచ్ వరకు అల్లాన్ని ఇలా సన్నగా కట్ చేసి వేసుకోండి. దీంతో పాటే 3/4 టీ స్పూన్ వరకు మనం దంచి పెట్టుకున్న మసాలా పౌడర్ని, అలాగే 2 టీ స్పూన్ల వరకు టీ పౌడర్ని వేసుకోండి. ఇంకా అలాగే 1 టేబుల్ స్పూన్ వరకు చక్కెరని వేసుకోండి. ఇవన్నీ కూడా వేసిన తర్వాత స్టవ్ ఆన్ చేసుకొని మంటని మీడియం నుంచి హై ఫ్లేమ్ మధ్యలో ఉంచి బాగా మరగనివ్వాలి. ఈ డికాషన్ అనేది కరెక్ట్గా మరిగితేనే చాయ్ టేస్ట్ అనేది చాలా బాగుంటుందండి. మనం ఎంత మరగబెట్టుకుంటే ఇందులో మనం వేసిన మసాలాలోంచి ఫ్లేవర్ అంతా కూడా చాయ్లోకి బాగా దిగుతుంది. ఇలా ఒక 4 నిమిషాల పాటు డికాషన్ని మరిగించుకున్న తర్వాత ఇందులోకి పాలని వేసుకోవాలి. మనం డికాషన్ని మరిగించుకునేటప్పుడు తప్పనిసరిగా ఇలా కలుపుకుంటూ ఉండాలండి. ఇంకా డికాషన్ ఇలా బాగా మరిగిపోయి మంచి రంగులోకి వచ్చిన తర్వాత ఇందులోకి స్టవ్ని తగ్గించేసి మంటని పూర్తిగా తగ్గించేసేయండి. వేడి మీద అసలే పాలను వేయకూడదు. మంటని పూర్తిగా తగ్గించిన తర్వాత 1.5 కప్పు వరకు పాలను వేసుకోవాలండి. నేను ఇక్కడ పచ్చి పాలను వేయలేదండి, కాచి చల్లార్చిన పాలని వేసుకున్నాను. ఇలా పాలను యాడ్ చేసుకున్న తర్వాత కూడా సేమ్ అదే విధంగా కలుపుకుంటూ మరిగించుకోవాలండి. మంటని మీడియం ఫ్లేమ్లో ఉంచి ఒక 4 నిమిషాల పాటు బాగా మరిగించాలి ఈ పాలను కూడా. ఇంకా మీరు ఈ ఛాయ్లోకి ఇదే స్టేజ్లో తులసి ఆకుల్ని, లేదంటే పుదీనా ఆకుల్ని, గులాబీ రేకుల్ని కూడా వేసుకోవచ్చు అండి ఫ్లేవర్ కోసం. ఇలా ఒక 4 నిమిషాల పాటు ఛాయ్ బాగా మరిగిన తర్వాత మనం వడగట్టుకొని సర్వ్ చేసుకుంటే సరిపోతుంది. మీరు కావాలి అని అనుకుంటే, ఇంకా స్ట్రాంగ్గా కావాలి అని అనుకుంటే మసాలా పౌడర్ 1 టీ స్పూన్ వరకు కూడా వేసుకోవచ్చు, కానీ 3/4 టీ స్పూన్ అయితే కరెక్ట్గా సరిపోతుంది. ఈ టీని రోజొక పూట లేదంటే 2 పూటలు 2 రోజులు తాగితే సరిపోతుందండి. మరీ ఎక్కువగా తీసుకుంటే వేడి చేస్తుంది. ఇలా మంచి రంగులోకి వచ్చిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని వేరొక బౌల్లోకి ట్రాన్స్ఫర్ చేసుకుంటే సరిపోతుందండి. సూపర్గా ఉంటుంది మసాలా చాయ్ అయితే. చాయ్ లవర్స్ మాత్రం ఖచ్చితంగా ట్రై చేయండి, మీ అందరికీ కూడా డెఫినెట్గా నచ్చుతుంది. ఇప్పుడు వచ్చే ఈ అన్ఎక్స్పెక్టెడ్ వెదర్ కండిషన్స్ వల్ల చాలా మందికి జలుబు దగ్గు వస్తున్నాయి కదా, అలాంటి వారు కూడా ఒకసారి టీ రెసిపీని ట్రై చేయండి. డెఫినెట్గా మీకు జలుబు దగ్గు నుంచి ఉపశమనం లభిస్తుంది. మరి టీ రెసిపీ కనుక మీకు నచ్చినట్లయితే ఇలాంటి మంచి మంచి యమ్మీ అండ్ టేస్టీ వంటల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ ఆన్ చేసి పెట్టుకోండి. ఈ టీ రెసిపీ మీకు ఇన్ఫర్మేటివ్ అని అనిపిస్తే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.